మా తమ్ముడు గిఫ్ట్ ఇచ్చాడండి మాకు. మేము లారీకి పోయి రావడానికి ఇబ్బంది అవుతుందని చెప్పేసి మహా సిమెంట్ ఫ్యాక్టరీ కాంచి మా ఇంటికి రానికి దారిలో ఆటోలు దొరకక టయానికి ఇంటికి రానికి ఇబ్బంది అవుతుంది. ఒక్కోసారి రాత్రిపూట ఆటోలు కూడా దొరకవని సర్లేనా ఈ సైకిల్ మోటార్ నువ్వు తీసుకున్నా ఇచ్చేసినాడు. మా తమ్ముడు నాకు గిఫ్ట్ ఇచ్చాడండి. ఇది సూపర్ ఉందండి బండి సూపర్గా ఉంది. మంచి కండిషన్లో ఉంది బండి. అంతా కలిపినా కానీ 32,304 కిలోమీటర్లు తిరిగిందండి. మా తమ్ముడు ఈ వెహికల్ నాకు ఇచ్చినందుకు నేను చాలా సంతోషంగా ఉన్నాను. ఎటువంటి ఇబ్బంది లేకుండా సైకిల్ మోటార్ వేసుకున్నామా, టయానికి పోయినామా వచ్చినామా అన్నాను.